ทำบาปบ่ได้ อันนี้สามารถทำลายตั๋วเก่าได้เถิงขนาดนั้น อันนี้มัน ทั้งๆ ตี้ร่างก๋ายสมบูรณ์แข็งแรง มีความพร้อมทุกอย่าง แต่เมื่อความตุ๊กข์เกิดขึ้นในชีวิต บ่สามารถจะมีขันติคือความอดทน หลักธรรมะของพระพุทธเจ้า ขันติคือความอดทนนะ โสรจะคือความเสงี่ยม คือสงบเสงี่ยม มีความอดทน มีขันติ แต่เปิ้นบ่มีขันติ เพราะบ่มีธรรมะ โอ้ ทนบ่ได้ อี้ ฆ่าตั๋วเก่าต๋ายดีกว่า หื้อหมดจาติไปดีกว่า หาฮู้ไม่ว่าทำบ่ถูกเสียแล้ว แต่เปิ้นมีธรรมะ แม้บางคนจะพิกงพิการ ทุพพลภาพ แต่จิตใจ๋เปิ้นบ่ได้พิการไปตวย จิตใจ๋เปิ้นก็ดีอยู่ตลอดเวลา ศรัทธาสาธุชนท่านผู้ฟัง นี่ เพราะฉะนั้นคนดีตี้บ่มีศาสนาเนี่ย ร่างก๋ายดีกู้อย่าง แต่บ่มีศาสนา บ่มีหลักธรรมในห้วงหัวใจ๋ เมื่อมีความตุ๊กข์มาเนี่ย ทำร้ายตั๋วเก่าไป เสียเวลา เสียดายโอกาส เสียดายเวลาตี้จะต้องอยู่ทำความดีหื้อเมินนานอยู่ แต่เปิ้นบ่มีศาสนา เปิ้นบ่ฮู้ บางทีจะต้องฆ่าตั๋วเก่าต๋ายไปเสีย สู้คนตี้พิกงพิการบ่ได้ เนี่ยศรัทธา ชีวิตมันมีก้าเนาะ ศรัทธาสาธุชนท่านผู้ฟัง ยิ่งวันนี้วันตี้ 20 แล้วนะ วันตี้ 20 แล้วศรัทธา เหลือแถม 11 วันนะ นับถอยหลังเนี่ย เวลาปี๋ 63 ก็จะหมดแล้ว เว้ย แต๊ๆ ศรัทธา กำเดียวนะ เวลาจะหมดไปแล้ว เฮาฟั่งฟ้าวทำความดี วันพูกวันฮือจะมาเถิงเฮาก็จ๊า มาเถิงก้าบ่ฮู้ เนี่ยต้องทำความดีแล้ว ความดีรอหื้อเฮาทำ ความดีรอหื้อเฮาปฏิบัติ ความดีรอหื้อเฮาไปชื่นชม เนี่ย ไขว่คว้าเอาความดีมาเก็บไว้กับวิถีชีวิตของตั๋วเก่า ยิ่งวันเวลาหมดไป อะหยังพ่องความดีเกยอู้อยู่เป๋นประจ๋ำ ลมหายใจ๋ศรัทธา นะ ก่อนนอนตื่นนอนมาก็ผ่อพ่องผ่อเปิ้น หายใจ๋เข้าลึก หายใจ๋จ๊าๆ นี่ก็ก้อยผ่อไป เนี่ย ฟังธรรมะไปเนี่ย เวลาฟังธรรมะ ลองศรัทธาลองสังเกตผ่อเน่อ นะ ศรัทธานะ ถ้าศรัทธาจับลมหายใจ๋เข้าออกปื๊ดต๋อนเจ๊านี่ ถ้าบ่เยียะกั๋นนะ นั่งฟังนะ ถ้าอากาศหนาวก็สุมไฟนั่งฟัง ครูบาอาจ๋ารย์มาอู้ต๋อนเจ๊า สูบลมหายใจ๋เข้าลึกๆ เดี๋ยวบ่ได้ยินละ เสียงตุ๊เจ้าบ่ได้ยินละ วิทยุบ่ได้ยินละ ใจ๋มันไปอยู่จดจ่ออยู่ตี้ลมหายใจ๋ อันนั้นแหละคือสมาธิ อันนั้นลมหายใจ๋นั้นเปิ้นฮ้องว่าสมาธิ อันนี้ปฏิบัติธรรมข้างก๋องไฟก็ได้ ปฏิบัติธรรมนะ ใก้กับแก้วน้ำชาก็ได้ แก้วกาแฟต๋อนเจ๊าก็ได้ ศรัทธาสาธุชนท่านผู้ฟัง ดื่มกาแฟแล้ววางลงไป ตุ๊เจ้าเปิ้นบอกว่า หื้อผ่อลมหายใจ๋ ผ่อสักกำเนาะ มันเป๋นจาใดเอี้ย ลองผ่อไป ผ่อไป เอา ตุ๊เจ้าอู้เรื่องหยังไปตี้ไหนแล้ว บ่ฮู้ไปจักก๋านแล้ว ตั๋วเก่ายังมัวผ่อลมหายใจ๋อยู่หั้นน่ะ อันนั้นแหละ อันนั้นน่ะคือสมาธิ นี่ จิตใจ๋มันตั้งมั่น จิตใจ๋จดจ่อ จิตใจ๋อยู่กับตี้ใดตี้นึ่ง อยู่กับลมหายใจ๋อยู่ เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง สมาธิเป๋นแบบนั้น ถ้ามีความตุ๊กข์มา หยุด หยุดคิด หยุดความคิดไว้ตี้ลมหายใจ๋ เนี่ย คนมีศาสนามีแนวทางแบบนี้ คนตี้มีศาสนานี่มีแนวทางก๋านปฏิบัติตั๋วเก่า นะ มีหลักก๋าน มีแนวทางก๋านปฏิบัติ ในวิถีชีวิตของตั๋วเก่า บางทีอิดอ่อนเมื่อยล้า ใจ๊ชีวิตมาเมินนาน ยิ่งคนเฒ่าคนแก่ โอ้ ใจ๊ชีวิตมาเมิน เอาละ เอาก่อน หากำไรชีวิตกับตั๋วเก่า ปิ๊กมาผ่อลมหายใจ๋ตั๋วเก่า เจ๊าๆ มาละ มาผ่อสักกำนึ่ง ก็ยังดีกว่าตี้บ่ได้ผ่อเลยวันนึ่งนะ ศรัทธาฝากไว้ตึงวันตึงวัน อู้จ๋ากับญาติโยมศรัทธา มันเป๋นประจ๋ำทุกวันอาทิตย์ต๋อนเจ๊า ญาติโยมศรัทธา เมื่อค่ำก้อยมาปบปะกั๋นตี้ นะ 2 ทุ่ม เวลา 2 ทุ่มเป๋นต้นไป จ๋นเถิง 4 ทุ่ม นะ อู้จ๋าภาคเมื่อคืนแถม มาปบปะกั๋นเป๋นประจ๋ำทุกวันอาทิตย์อยู่แล้ว เนี่ย เดี๋ยวเลยอู้ญาติโยมศรัทธาฟัง คนมีศาสนากับบ่มีศาสนามันต่างกั๋น ขออภัย คนมีศาสนานี่เปิ้นมีตี้ยึดเหนี่ยวตางจิตใจ๋ ตี้เปิ้ง มีแสงสว่าง ตางพระพุทธศาสนานะ เปิ้นว่ามีแสงสว่าง แสงสว่างนี่มีความจ๋ำเป๋นนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง แสงสว่างถ้าบ่มีเนี่ย จะไปเดินตางจาใดเมื่อค่ำเมื่อคืนศรัทธา นะ พระอาทิตย์นี่ส่องได้เฉพาะเมื่อวันเต้าอั้น ศรัทธาสาธุชนท่านผู้ฟัง ดวงอาทิตย์เนี่ยส่องได้เฉพาะเมื่อวันนะ ดวงอาทิตย์ส่องได้เฉพาะเมื่อวัน แต่ว่าหลักธรรมกำสอนของพุทธเจ้านี่ สอนได้ตึงเมื่อคืนและเมื่อวัน ส่องไปได้ตลอดชีวิต ส่องไปได้จ๋นเถิงอนาคตนะ ส่องไปได้จ๋นเถิงอนาคต ศรัทธาสาธุชนท่านผู้ฟัง แม้เฮาจะอยู่ท่ามกลางวัฏสงสารนี่ขนาดไหน แต่เมื่อมีแสงสว่าง เมื่อมีแสงสว่าง เมื่อมีแสงสว่างแห่งธรรมะ มีสว่าง ส่องได้ตลอดเวลา ส่องชีวิตไว้ตลอดเวลา ศรัทธาสาธุชนท่านผู้ฟังนะ ส่องได้ตึงเมื่อคืนเมื่อวัน ส่องเวลาไหนก็ได้ ใจ๊หลักธรรมธรรมะมาไว้ในห้วงหัวใจ๋ เวลามีความตุ๊กข์ความอั้น มีความลำบากเกิดขึ้น เฮาก็สามารถเอาหลักธรรมมาพิจารณา แล้วสามารถปล่อยวางสิ่งเหล่านั้นได้ อย่างเฮายกของตี้หนัก มันเมื่อยมือ ขออภัยนะศรัทธา ขออภัย อากาศมันเย็นเนาะ เฮาเมื่อยมือ เมื่อยตี๋น เมื่อยมือ เฮายกของหนัก มันก็ปล่อยลงไปเป๋นหว่างเป๋นหว่าง ศรัทธาเนาะ ปล่อยลงไปเป๋นหว่างเป๋นหว่าง เป๋นกำเหมือนลืมไปก็ยกขึ้นมาแถม กำว่าบ่ลืมก็ปล่อยลงไป มันจะได้เบา ชีวิตก็เหมือนกั๋นนะ บางเตื้อเฮาก็ยึดมั่นถือมั่น บ่ยึดเลยบ่ได้ เพราะเฮาบ่ฮู้ตลอด ถ้าฮู้ตลอดเข้านิพพานหมดแล้ว เมื่อบ่ฮู้ตลอด เฮาก็ปล่อยไว้เป๋นกำ บางเตื้อเฮากึ๊ดมา เออ อย่างโทสะ ความโกรธ ความโกรธ ถ้าเฮาบ่มีสติ เฮาก็โกรธไป เออ โกรธไปนี่หยัง โกรธไปก็หมดอั้นนะ มีปัญญาขึ้นมาก็เบาไปกำนึ่ง ลืมไปเสีย ทำก๋านทำงาน มีก๋ำลังใจ๋ทำงานต่อไปแถมเนี่ย ศรัทธา เป๋นอย่างอั้นแต๊ๆ นะ ศรัทธา ถ้าว่าอั้นก็ลืมไปแถมเนาะ ลืมไปก็โกรธคนนั้นคนนี้ อาฆาตพยาบาท ดีบ่ดีเฮาจะหลงลืมไปนะ ดีบ่ดีเฮาอยากสิ่งของตี้เฮาได้มาโดยยาก ใค่ได้แต๊เน่อ มันก็ตุ๊กข์ บ่ได้มามันก็ตุ๊กข์ แต่เฮาเข้าใจ๋ เอ๊ะ ได้มาก็เอาไปบ่ได้ ต๋ายแล้วก็ต้องละโลกนี้ไปเหีย ต๋ายไปคนเดียวก็บ่มีใผไปตวยนะ มีบุญกับบาปต้านติดต๋ามเฮาไปตวย มาพิจารณาแบบนี้ คนมีศาสนาเปิ้นจะมีแบบนี้เนาะ ศรัทธา ถ้าเข้าใจ๋แบบนี้แล้ว จ้างมันเต๊อะ เนี่ย กำว่าจ้างมันเต๊อะจะขึ้นในหัวใจ๋แล้วมันจะเบานะ ศรัทธา เบาลงไปทันทีเลย สิ่งตี้หนักก๋ายเป๋นสิ่งตี้เบา สิ่งตี้เบาก๋ายเป๋นความว่าง ขึ้นในห้วงหัวใจ๋ เมื่อขึ้นในห้วงหัวใจ๋ โอ้ โล่งสบายละ มันจะหื้อผ่านไปกับก๋าลเวลาไปเสียนี่ ความตุ๊กข์หื้อมันหมดไปกับก๋าลเวลา เนี่ย อย่างปี๋นี้จะหมดไปแล้ว เหลือแหมบ่กี่วันจะสิ้นปี๋ จะขึ้นปี๋ใหม่แถมแล้ว ศรัทธา จะขึ้นปี๋ 64 มันจะขึ้นไปขึ้นมาเอี้ย แต่ไหนแต่ไรแล้ว เกิดเกิดต๋ายต๋าย ปี๋แล้วปี๋เล่า นะ ก่อนตี้ พ.ศ. จะเกิดขึ้น ก่อนตี้พุทธเจ้าจะมาตรัสรู้ก็เป๋นแบบนี้แหละ คนเกิดเกิดต๋ายต๋ายอยู่แบบนี้แหละ นะ แต่เฮาเข้าใจ๋แบบนี้ โล่งใจ๋สบายใจ๋เนาะ ศรัทธาเนาะ คือศรัทธาเข้าใจ๋ ปุ้นน่ะ มาค่ำไปปะกั๋น เวลา 2 ทุ่มเนาะ ศรัทธาได้มาปบปะกั๋น นะ มาอู้มาจ๋าหลักธรรมะ หื้อกับญาติโยมศรัทธา ภาคเจ๊าภาคค่ำ เป๋นประจ๋ำนะ ศรัทธา เป๋นห่วงญาติโยมศรัทธานั่นแหละ มีคนมาอู้ว่าบ่มีศาสนาก็อยู่ได้ อยู่ก็ได้ ศรัทธาอยู่ได้ อยู่ไปอย่างนั้นนะ อยู่ได้บ่มีจุดหมายปลายทาง ศรัทธาเหย บ่มีจุดหมายปลายทางเนี่ย เมื่อเฮาบ่มีจุดหมาย บ่ฮู้จะไปตี้ไหน ไปตางใด ไปเรื่อยๆ ถ้าตกเหวตกดอยเนี่ยจะได้ ศรัทธา เพราะมันบ่มีจุดหมาย บ่มีปลายทาง บ่มีความฮู้ในก๋านเดินตางของชีวิต หลักธรรมพุทธศาสนาสอนหื้อมีความฮู้ความเข้าใจ๋ในก๋านดำเนินชีวิตประจ๋ำวันของแต่ละชีวิตในโลกนี้ นะ มันเป๋นแบบนั้น ศรัทธาสาธุชนเนาะ พอเวลาใก้เข้ามาติ๊กๆ นะ เวลากำเดียว อู้กับศรัทธากำเดียวก็จะหมดเวลาไปแล้ว เหลือ 20 กว่านาที นะ จะได้เปิดสายหื้อศรัทธาเนาะ ศรัทธา นะ ถ้าศรัทธาโทรมาก็จะได้ฮับสายศรัทธา เดี๋ยวก่อนเนาะ จะเปิดโทรศัพท์ก่อน จะเปิดโทรศัพท์ ใผตี้ฟังอยู่นะ อากาศหนาวเย็นจะได้ลองอู้กั๋นมานะ ศรัทธาบางตี้อาจจะหนาวเย็นภาคเจ๊า นะ บางคนก็เตรียมตั๋วแล้ว วันนี้วันอาทิตย์นี่จะต้องไปทำก๋านทำงาน ทำมาหากิ๋นไป ใจ๊ชีวิตประจ๋ำวันไป สังคมนี่มันแปรปรวนตลอดเวลา ยากแก่ก๋านจะเข้าใจ๋ได้ในบางครั้งบางคราว แต่ถ้ามีธรรมะในห้วงหัวใจ๋ สามารถเข้าใจ๋ เฮาก็จะได้นำเอาหลักธรรมมาใจ๊กับวิถีชีวิต เอ้า ศรัทธา เวลาใก้เข้ามาเนาะ จะเปิดหื้อศรัทธามาอู้จ๋า นะ ตั๊กตายกั๋นนะ บ่ว่าตี้ไหน ต้องขอขอบคุณเจ้าของสถานี ในตี้สุดนี้ก็ต้องขอขอบคุณเจ้าของสถานีทุกสถานี ตี้ถ่ายทอดออกอากาศหื้อเป๋นประจ๋ำทุกๆ สถานีเนาะ บ่ว่าจะสถานีไหนก็ต๋าม นะ ด้วยมีเมตตาธรรมอย่างสูง นำหลักธรรมกำสอนครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์มาออกมาอู้มาจ๋าในภาคเจ๊า หื้อญาติโยมศรัทธาสาธุชนแต่ละพื้นตี้ได้ฮับฟังธรรมะ นะ นี่มาแล้ว พอเปิดสายนี่เข้ามาแล้ว ว่าตี้ไหนพ่องฟังอยู่กา เดี๋ยวจะลองฮับสายก่อนเน่อศรัทธาเน่อ ว่าตี้ไหนฟังอยู่กา เอา เจริญปอน เจ้า กราบไหว้สาเจ้า ธรรมอาจารย์เจ้า แม่สุเกี้ยว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ลำปูนเด้อ ติดต๋ามต้าน ธรรมะแต่เจ๊าเลยมาเด้อเจ้าเด้อ ติดต๋ามแต่เจ๊าแล้วกาแม่ เจ้า กู้ต๋นกู้องค์มาเถิงพระอาจ๋ารย์มาเดี่ยวนะเจ้า แม่สุแก้ว อนุโมทนานะแม่สุแก้วเน่อ เจ้า เมื่อแลงก็จะฟังแถม เออ สาธุ สาธุ ติดแล้วอะ พระอาจ๋ารย์บ่ได้มาสักกำเนาะ ติดแล้วมาแม่ ติดแล้ว อยู่บนดอยเตศน์ต๋อนเจ๊ากาแม่ เออ ต๋อนเมื่อคืนน่ะ บ่ได้มาฮ่วม เออ ได้มาอยู่ มาอยู่แม่ เออ มาอยู่แต๊ แม่มาอยู่เนาะ ติดแล้ว อยู่ตี้วัดจ๋านปู๊น อำเภอกัลยาณิวัฒนา เออ แม่น แม่น ตี้วัดจ๋าน แม่ยังได้โทรหาอยู่ เออ วัดจ๋านปู๊นกาแม่ ติดตี้แล้วนะ เจ้า กราบไหว้สา สาธุเด้อ คลื่น 98.75 เนี่ย ชัดเจนดีแล้วเด้อต้านอาจ๋ารย์ เออ ดีแล้ว 98.75 ชัดเจนดีเนาะแม่เนาะ เจ้า ติดต๋ามตลอดเด้อ สาธุเจ้า สาธุ สาธุเน่อ โอ้ 98.75 ห้วยตองสัก ชัดเจนดีแล้วเน่อนี่ เอ้า เจริญปอน ครับ กราบไหว้สาครับ ต้านอาจ๋ารย์ อ้าว มาแล้ว มาแล้ว ป้อบุญธรรม บ้านโป่งหนอง ครับผม ป้อบุญธรรมเป๋นไงพ่องป้อ เป๋นจะไดลูก ก็สบายดี อย่างนี้ก็ฟังต้านอยู่นี่ตลอดเลยกะ เออ บุญธนาเน่อป้อเน่อ ติดต๋ามต้านอยู่ตลอดเลยครับ สาธุ อยู่ดีมีสุข บุญฮักษาเน่อป้อเน่อ ครับผม กราบไหว้สาครับ สาธุ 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 เออ เอา มาจากตี้ไหนพ่องโทรเข้ามาเน่อ ศรัทธา เอา เจริญปอน นมัสการเจ้าค่ะอาจ๋ารย์ จากตี้ไหนตางใดนี่ จากแม่ครูลาวัลย์ เหมืองขี้หลวงเจ้า อ๋อ แม่ครูลาวัลย์ครับ ฟังอยู่ครับแม่ครู ฟังเจ้า ฟังกู้ต๋นกู้องค์เจ้า สาธุ สาธุ ศาสนายึดเหนี่ยวชีวิตของมนุษย์ทุกชาติทุกภาษาเนาะ แม่น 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 ยึดเหนี่ยวตางจิตใจ๋แม่ครูเนาะ เจ้า ฟังแล้วทำให้นำชีวิตสู่ความสุขนะเจ้า แม่น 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 เจ้า ตังวันนี้ก็คือศีลห้านะ เออ นั่นน่ะ มีศีลห้า มีศีลธรรมอยู่ในห้องหัวใจ๋ แม่น แม่น ศรัทธา เออ เจ้า ดีละ อยู่ดีมีสุขเน่อ ศรัทธาเน่อ แม่ครูเนาะ เจ้า เจ้า สาธุเจ้า สาธุ บุญฮักษา บุญฮักษา เอา สายต่อไป เจริญปอน กราบไหว้สาเจ้า ต้านพระอาจ๋ารย์เจ้า จากตางใด ตี้ไหนฮะ เวียงป่าเป้าเจ้า บ้านฮักษาเจ้า แม่คำมูลหงา เจ้า โยมแม่ฟังต้านอยู่เน่อ คุณแม่คำมูลห้างต่ำเนาะ เจ้า โทรมาหื้อกำลังใจ๋ต้านพระอาจ๋ารย์เน่อ สาธุ สาธุเน่อ แม่คำมูลเน่อ เจ้า กราบไหว้สาเจ้า อยู่ดีมีสุข บุญฮักษา เอา สายต่อไป เจริญปอน ไหว้สาเจ้า ต้านอาจ๋ารย์ จากตี้ไหนตางใดแม่ เจ้า เจ้า แม่ก่อ แม่ศรีธรเจ้า แม่ศรีธรฟังตึงวันนะแม่เนาะ เจ้า ฟังตึงวัน ฟัง โอ้ ต้านอาจ๋ารย์ ต๋ามกำสอน และต้านเดียว โอ้ เข้าใจ๋ดีเจ้า เข้าใจ๋ดี จะได้ เจ้า เข้าใจ๋ หน้าหวานไปเจ้า เออ เจ้า เจ้า ดีมีเน่อ บุญฮักษาเน่อ เจ้า ไหว้สาเจ้า เจ้า สาธุ คุณแม่ศรีธร เอา สายต่อไป เจริญปอน เจ้า อาจ๋ารย์ เอ เออ จากตางใดตี้ไหนแม่ ดังๆ หน่อยแม่ เสียงไป อันนี้แม่สุขบ้านล่องเจ้า อ๋อ แม่สุขบ้านล่อง วังเหนือแม่เนาะ อันเวียงป่าเป้าเจ้า บ้านล่องเวียงป่าเป้ากา เจ้า บ้านล่องเวียงป่าเป้าเจ้า แม่สุขบ้านล่องเวียงป่าเป้าเนาะ ปอเนาะแม่เนาะ เจ้า แม่จุมาเจ้า แม่ แม่หยังก็แม่จุอีกเหรอ แม่จุบ้านล่อง เออ แม่สุขกับแม่ปุ๊ แม่จุ เออ แม่สุข อ๋อ แม่สุข โมทนานะแม่สุขบ้านล่อง แม่สุขบ้านล่อง ครับ แม่ให้ก๋ำลังใจ๋นะ เออ อยู่ดีมีสุขนะ สุขเน้อ เจ้า กราบไหว้สาเจ้า สาธุ สาธุเน้อ บุญฮักษา เอาสายต่อไปเข้ามาเลย ก๋ำลังจ่ออยู่ เอาไปตี้ไหนฮะ เจริญปอน เจ้า ไหว้สาเจ้าอาจ๋ารย์ ฟังอยู่นะเจ้า เจ้า เออ อันนี้แม่ลี่ครับ แม่ลี่ห้วยโทกนะ เจ้า เจ้า แม่ลี่นั่นลี่ปี๋ นั่นลี่ปี๋ แม่ลี่ห้วยโทก เออ ขอโทษ เป็นของคุณแม่เนี่ยว่าเนาะ เออ ถึงแล้ว ถึงแล้ว โอ้ เออ นี่ถึงไอ้คนถึงห้อง นั่นดีสิล่ะ ถึงห้องดูเสีย แล้วแม่ถึงแค่นี้ ดูในแว่นเนี่ย ก็โอลา สิดูเนี่ย ลองเดี๋ยวก็ดูเนี่ย อะไรกันน่ะ เออ แม่เขาแถมเหรอ เออ แม่เขาดูเนี่ย ได้ ดูเนี่ย โทรศัพท์ไล่ได้ดิ อ๋อ แล้วก็จะไม่แง่เดี๋ยวโอลาดิ เออ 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 ติดตามตลอดนะ ติดตามตลอด เออ นะ เจ้า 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 สาธุ สาธุ เจ้า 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 สาธุ สาธุ เจ้า โทษนะ โอ้โห นี่ลิงโทษ อำเภอบ้านโฮ่ง ลำพูน เอา เจริญปอน เจ้า ข้าพเจ้าเจ้า ท่านอาจารย์ เออ แม่อยู่ตางใดหา แม่อยู่วัดดอนจันทน์นี่เจ้า แม่หยังก่อ แม่คำมูล แม่คำมูลสุกันธาเจ้า แม่คำมูลสุกันธาเนาะ เจ้า แม่คำมูลสุกันธา อ๋อ มีศาสนานี่จะเยียะอย่างใดเนาะท่านเนาะ โอ้ ตี้สุดแล้วแม่เหย เจ้า โอ้ โอ้ ยินดีละเจ้า มาปักพระศาสนานี่เนาะ แม่น ๆ เจ้า เนี่ยมีพระศาสนานี่เยียะอย่างใดนะ โอ้ สู้ชีวิตเหมือนกั๋นนะเจ้า เออ อันก็เป๋นหยังแม่ เจ้า สู้ไปอะเนาะ ไป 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 แล้วก็เตียแล้ว สองสามอย่างเนี่ย เออ จะไปเยียะเป๋นหยังแม่ ก็ไปสอบเจ้า เนี่ยเหรอ ไปสอบ ไปสอบเจ้าเลย มาอยู่เข้าพระศาสนานี่กั๋นนะ อยู่สบายอยู่เจ้า นั่นกั๋น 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 อยู่พุทธศาสนา เจ้า นั่นแม่นเนอะ ไปเกิดเรียนอยู่วันนี้ ต่อสู้มาเข้ากั๋นเจ้า เออ นั่นน่ะ นั่นน่ะ เออ เจ้า เออ เจ้า ดี เดี๋ยวพระศาสนานี่เนาะ เจ้า เออ ศาสนาพุทธเนาะ ดีแล้วแม่เอ้ย เจ้า เจ้า เป๋นบุญเนาะ เจ้า กราบไหว้สาเจ้า สาธุ ท่านพระครู สาธุอาจารย์ สาธุ สาธุเนอะ เอ้า ใผตี้โทรบ่ติดเข้ามาเนอะ ศรัทธา 0892624999 เบอร์เดิมนี่นะ 0892624999 ใผตี้ยังฟังอยู่ก็โทรอู้จ๋ากั๋นไปเนาะ ศรัทธาเนอะนะ ค่อยๆ โทรเข้ามา เอ้า เจริญปอน ไหว้สาเจ้าพระอาจารย์ เอ้า แม่ฟังอยู่ แม่ฟังอยู่นะแม่เนาะ เจ้า ฟังอยู่ชัดเจนดี แม่อมร เจ้า หนาว น้อยอะ หนาวแล้วแม่เหย หนาวเนอะ แต่แม่มาหัน เออ ตั้งลุ่มนี่บ่อุ่น บ่สบาย อ๋อ บ่หมออะ มันบนดอยมันเย็นเนาะ มันตึง มันเป็นอากาศมันตึงดีอะ เออ กั๋นเนาะแม่ วันนี้พอดีเลย วันนั้นก็ จ้า เออ ยังควรเลยตี้ ว่า วัฒนาจะหนาวเลยเนาะ เออ โอ้ ระยะนี้วัฒนานี่หนาวนะ วัดจันทร์นี่นะ หนาว วันนี้นะ แล้วก็วัดจันทร์นี่มันก็บาน มันนักก็จะหนาวเนาะ เออ หนาว หนาว ที่อยู่วัดพระอาจารย์พอดีจะอุ่น เออ ยังควรน้อย เจ้า อยู่ในห้องเนาะ เออ อยู่ในห้องนี่กับแม่อยู่ใน อ๋อ เจ้า โมทนาเนอะแม่เนอะ อยู่ดีมีสุขเนาะ เจ้า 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 พระอาจารย์ก็ได้อยู่ดีมีสุขเหมือนกั๋นเนอะ เออ สาธุเนาะ เจ้า สาธุ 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 เจ้า เจ้า เอาสายต่อไป เจริญปอน ไหว้สาเจ้า เสียงนี่อันดอยเต่ากั๋นแม่สายกา เจ้า เออ อยู่ดีมีสุขนะแม่สายเนอะ เจ้า อากาศเย็นๆ ท่านรักษาสุขภาพด้วยนะเจ้า เป็นห่วงต่อด้วยเสียงอ้อย เออ สาธุ สาธุเนอะ เจ้า ฟังอยู่นะเจ้า เป๋นก๋ำลังใจ๋หื้อเจ้า สาธุ อยู่ดีมีสุข บุญฮักษาเน้อแม่สายเน้อ เจ้า สาธุ สาธุเจ้า สาธุ โอ้ ศรัทธาดอยเต่าเปิ้นก็ฟังเหมือนกั๋นเน้อ นั่นนี่ เอ้า เจริญปอน เจ้า แม่สายเจ้า แม่หลวงกา เจ้า ตุ๊ลุงได้ไปตี้ถ้ำพระครูกา อ๋อ บ่ได้ไปตวยนะ แบ่งกั๋นไป นี่ก็ไปแต่ก่อนนี่ อ๋อ บ่ได้ไปตวย หลวงเปิ้นไป นี่ก็บอกว่าเปิ้นไปหลายคืนน่ะ เออ พุทธบาลเนี่ย นั่นกา เจ้า น่าจะไปหลายคืนอยู่ก้า หลายวันอยู่เป้งมาน่ะ 4-5 คืนอย่างนี้ แม่น ได้ยินว่าน่ะ เออ บ่ ไปอยู่บ้านนั่นตุ๊ อันนี้ก้า ต้านโจ้ก้า น้อยอยู่ แล้วก็ น้อยอยู่เนาะ คืนนี้ผู้หลวงกับอันผู้พันไปนอน อ๋อ ดีแล้วกั๋น ดีแล้วกั๋น อนุโมทนาเน้อ เจ้า เออ ก๋ำลังใจ๋นะเจ้า สาธุ บุญฮักษา เจ้า เจ้า สาธุ สาธุ เจริญปอน ไหว้สาเจ้า คุณแม่เจ้า ตี้ไหนก่อ หนองยาว เวียงป่าเป้าเจ้า เจียงรายเจ้า โอ้ หนองยาว เวียงป่าเป้า เจียงฮายเน้อนี่ เจ้า เออ มาจากถิ่นก็ไปแล้วเจ้า เออ แม่น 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 แม่หยังก่อ แม่หยังก่อ แม่เหย เออ แม่ล่าเจ้า แม่ล่า โอ้ หนองยาว แม่ล่า เจ้า แม่ล่า เวียงป่าเป้า หนองยาว โอ้ เจ้า แม่ ฟังตลอดเจ้า หนาวก่อ เจียงฮายหนาวก่อ ต๋อนนี้ หนาวเจ้า หนาวอยู่เนาะ โมทนานะแม่เน้อ เจ้า อยู่ดีมีสุข เจ้า บุญฮักษา ไหว้สาเจ้า สาธุ สาธุ เจ้า เอาสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหนตางใดแม่ สบเตี๊ยะเจ้า สบเตี๊ยะ โอ้ แม่บุญกา เจ้า แม่บุญฟังอยู่กาแม่ เจ้า ฟังแต่เจ๊าละเจ้า อ๋อ ตางสบเตี๊ยะจะฟังกั๋นหลายคนก็ต๋อนเจ๊าเนี่ย อากาศหนาว เจ้า ฟังนักกะเจ้า อ๋อ ฟังนักเจ้า โมทนาเน้อแม่ โอ้ย หนาวแล้วเนาะ หนาวแล้วแม่ หนาวนะ อากาศเย็นเถาะ เจ้า อากาศเย็นเน้อ โอ้ย ก็หนาวเหมือนกั๋นละเจ้า อ๋อ อาจ๋ารย์ เจ้า บุญฮักษาเน้อแม่เน้อ ดูแลสุขภาพเน้อแม่เน้อ เจ้า ไหว้สาเจ้า ใส่เสื้อนักๆ ใส่เสื้ออุ่นนักๆ หลาย ๆ เจ้า สาธุ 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 เอา เจริญปอน สายต่อไปเข้ามา ไหว้สาเจ้า จากตี้ไหนตางใด แม่บัวกี้ ขวางเปา จอมตองเจ้า อ๋อ ขวางเปาได้มาแล้วนี่ แม่บัวกี้ เจ้า วันหวดแรก หวดแรกเจ้าไปกะแล้วอะเจ้า ได้กะ มาแล้วเนาะ เจ้า มาหลายว่า แม่มาเป๋นลำล้นก้า ของขวางเปาเนาะ เจ้า ไปโดยน้องต่าย อ๋อ น้องต่าย ไอ้เกียรติเจ้า อ๋อ เออ เออ น้องต่าย ไอ้เกียรติ เออ เออ เจ้า แม่บัวเหลียว แม่นวล เจ้า แม่นวลเนาะ เออ แม่บัวกี้ แม่บัวเหลียว เออ เออ ฟังตลอดเน้อ ฟังตลอด อยู่ดีมีสุขเน้อแม่เน้อ เจ้า ฮักษาสุขภาพด้วยเน้อ เออ สาธุ ขอบคุณอนุโมทนาเน้อ เหมือนเดียวกั๋นเน้อ เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า สาธุ เอา เจริญปอน ไหว้สาเจ้า นั่น วันนี้มาแล้ว แม่อวนมาแล้ว วันนี้นะ ฟังแต่เจ๊าเลยเด้อ ฟังแต่เจ๊าละกั๋น นึกว่าบ่ฟังกั๋นนะ ก็มาเจ๊าหนาวอี้นี่ เจ้า หนาวนะกั๋นฟัง เออ ดีแล้วแม่ โอ้ย หนาวเจ้า หนาวแม่ หนาวขนาดนั้นเด้อนี่นะ อันนี้บอกว่าหนาวเฮ้ย อ๋อ อันนี้หนาวนะแม่ หมอกหน่วยมันมาเรื่อยๆ บอกว่าหนาว ดี ดีสุดเนอะ เจ้า ไหว้สาเน้อ ฟังอยู่ เจ้า โมทนา โมทนา อยู่ดีมีสุขเน้อแม่อวนเน้อ เจ้า ไหว้สาเจ้า สาธุ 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 0892624999 0892624999 ใผตี้โทรบ่ติดก็น้อมเรียนเจิญเนาะ ศรัทธา มาอู้จ๋ากั๋น บางสายก็ละไปแล้ว หลายสาย จากตี้แดนไก๋และใก้ หลายพื้นตี้ตี้ฟังอยู่ มาอู้จ๋ากั๋นได้ เอา เจริญปอน ไหว้สาเจ้า ท่านอาจ๋ารย์ เอ้า ลี้มาแล้ว ลี้จำว่ามาแล้ว อันนี้คนเมืองลี้เจ้า อัน เพราะว่าตั๋วเก่าอยู่ อันบ้านหวาย บ้านลี้บ่ได้กิ๋นแล้วเจ้า อ๋อ อยู่บ้านหวายกา เจ้า เออ นั่น นึกว่าอยู่ลี้แม่ ไปหาปี้เจ้า เออ อันกา เจ้า เออ ปี้ แม่อำพันธ์เจ้า แม่อำพันธ์สบายดีเนาะ เจ้า สบายดีเจ้า อ๋อ เออ ดีละ ดีละ แม่อำพันธ์สบายดี เดี๋ยวไปแอ่ว ไปแอ่วบ้านหวายปู้นแหละ แอ่วก๋ายเน่อนี่ เจ้า เอาอยู่ดีมีสุขบุญฮักษา บ่ได้โทรหาท่านเมินละ เออ บ่ได้โทรมาเมินแล้วเน่อนี่นะ เจ้า เออ บุญฮักษา เปิ้นหาอยู่นะ อาจารย์ สาธุเน่อ สาธุเน่อ เจ้า สาธุ มีเวลาขึ้นมาแอ่วเน่อ มีเวลาเน่อ เจ้า มีก๋านบ่มีก๋าน มีงานหยังนะ เออ มีหยัง มีตานข้าวใหม่เนี่ยกะ อ๋อ เออ อยู่ดีมีสุขบุญฮักษาเน่อแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ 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 เอาสายต่อไป เจริญปอน เจริญปอน นมัส การค่ะ นมัสการค่ะ ครูบา เออ โอแลปะลอ เลิกขวดเตี้ย เลิกขวดเตี้ย โอ้ พยาบาล พยาบาลหมู่เน่อ ไปได้แล้วเจ้าแม่บ้าน สุมยมหมู่อะ สุมยมหมู่น่ะ อ๋อ สุมยมหมู่น่ะ เออ ตาหนูเล่นในต่างหัวจ้ะ เออ ต่างหัว ใครอะ ต่างหัว ต่างหัวดุกนั่นล่ะ แต่ว่าหาเจ้าเนี่ยโตก่อน เจ้าเนี่ยโตหลุดนะ มาทีเดียว แหละเทเกตเทละ จะแหละมาหาเจ้าป้อซื้อว่าน่ะ จะบ้านเตอร์วิวอสะอะตอ อ๋อ นี่แหละมาหาตุ๊บตุ๊บตอนเหรอ ตุ๊บตุ๊บตอนเนี่ย อ๋อ เอ๊ะ เราเริ่มไม่ขอคิดเลยนะ เอ๊ะ เราเริ่มไม่ขอคิดเลยมา อ๋อ เกมนี้ได้มาขอคิดเลยตอนเนี่ย ก็เกมนี้วะ มันจะเก้โลอ่ะ อ๋อ มันจะมานี่แหละติดแล้วก็ไม่รู้ว่าขอคิด อ๋อ เออ ดี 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 เออ อันนี้ดีเนาะ สาธุ สาธุเน่อ ค่ะ ค่ะ เอาสายต่อไป เจริญปอน สวัสดีค่ะ พระอาจารย์เจ้า แม่ฟังอยู่เด้อ ฟังอยู่กา เจริญปอนนะแม่เน่อ เจ้า แม่เรือนนะเจ้า เรือนแสนต่อกา เจ้า เจ้า แสนต่อวังเหนือ วังเหนือเนาะ อ๋อ เจ้า แม่เรือนแสนต่อ เจ้า โมทนานะแม่เรือนเน่อ ตังวังเหนือ เจ้า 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 แม่เรือน เจ้า แม่ให้กำลังใจ๋เน่อ สาธุ อันอากาศหนาวว่ะ เจ้า ชัดเจนดี ชัดเจนดีเนาะ อากาศหนาวว่ะ ในบ้านเรือนแสนต่อแม่ เจ้า ฟัง 90 เจ้า อ๋อ 90 เอา อยู่ดีมีสุขเนาะ 90 แล้วรุ่นนี้เจ้า สาธุ สาธุเน่อ แม่ สาธุเน่อ เจ้า เจ้า กราบไหว้สา โอ้ เอา เจริญปอน ไหว้สาเจ้า อยู่บ้านฟังอยู่เน่อ แม่อยู่ตี้ไหนก่อ บ้านใหม่สวรรค์ อำเภอแม่วางเจ้า โอ้ บ้านใหม่สวรรค์ อำเภอแม่วางเนาะ เจ้า ฟังตลอด จะโทรซ้ำตอนเจ้า อ๋อ อันกา เจ้า หนาวก็ท่านว่าอะ หนาวแม่ เจ้า บ้านแม่ก็หนาว ก่อนนะเจ้า อันกา เออ เออ ดีละ ดีละ บ้านใหม่สวรรค์เน่อ บ้านใหม่สวรรค์เนาะ แม่หยังก่อ แม่หยังก่อ แม่ลายเจ้า เออ แม่ลายเนาะ เออ อยู่ดีมีสุขเน่อ แม่ลายเน่อ เจ้า บ้านใหม่เจ้า ฮึดเจ้า สายท่านเน่อ สาธุ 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 ไหว้สาเจ้า บุญฮักษา บุญฮักษา เอาสายต่อไป เจริญปอน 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 ฮัลโหล เอาสายโยนกั๋นเข้ามา ต้องขออภัยเต๊อะเน่อ เอาโทรเข้ามาได้สักสายสองสายอยู่เนาะ ศรัทธาเนาะ เอาอู้จ๋ากั๋นไปนะ โทรเข้ามาได้ต๋อนนี้ ได้สักสายสองสาย 0892624999 โทรสายตะกี้เข้ามาใหม่กำ เพราะว่าตะกี้สายมันโยน อันสายเก่ายังบ่วางสายเตื้อเนาะ ตะกี้ต้องขออภัยตวยนะ โทรเข้ามาใหม่แถม เดี๋ยวเมื่อค่ำค่อยปะกั๋น เวลาอัน 2 ทุ่มเป๋นต้นไปเนาะ เอาเจริญปอน กราบไหว้สาเจ้า ยกแม่บัวคำ พระอาจารย์ เดี๋ยวสองรอบ เออ แม่บัวคำกะ ฮะ เจ้า แม่ฟัง ฟังชัดเจนเด้อ แม่ฟังอยู่ตลอด กำลังใจเด้อ สาธุ สาธุเนาะ มาม่วนเนาะ ม่วนดีกะแม่ เจ้า ฟังธรรมะกับพวกนี้ เจอกันมาสาเด้อ สาธุ กำลังใจเด้อ สาธุ สาธุ โมทนาเน้อ บ้านเวียงหนองล่องเปิ้นก็ฟังกั๋นจะนักจะหลายแต๊ เวียงหนองล่องเน้อนี่ โอ้ อยู่ดีมีสุข บุญฮักษาเวียงหนองล่องฟังกั๋นนัก 0892624999 ยังได้สักสายสองสายอยู่เนาะ ศรัทธาเนาะ เดี๋ยวเมื่อค่ำค่อยปะกั๋นแถมกำละ 2 ทุ่มเป๋นต้นไป เจ๊าวันนี้ก็คงจะได้สักสาย เอา เจริญปอน เจริญปอน ติดแล้ว ว่า อ้าว เจริญปอน อันนี้ศรัทธากัลยาณิวัฒนาเน่อ พญาวาโมเน่อ ฮัลโหล ศรัทธาเทียนเตลดีบ้า จะมาแลมาเกณฑ์ลื้อต่อมา แต่ลื้อเรื่องงามพระโดกระจายสอคา สาธุ สาธุ สาธุเน่อ สาธุ สาธุ นี่แม่พญาวานเน่อ เอา เจริญปอน โอ้ หลุดไปแล้วนั่น หลุดไปแล้ว โอ้ หลุดไป เข้ามาแถม เข้ามาแถมใหม่ ตันอยู่ ตันอยู่ เข้าให้กำ หลุดไปแหะ เอา เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านอาจารย์เจ้า แม่จิรพันธ์กา เจ้า ฟังท่านอยู่เน่อ ฟังอยู่เนาะ เจ้า ฟังได้ดีขนาดเลยเจ้า ธรรมะของท่านเจ้านี้เจ้า อ๋อ อยู่ดีมีสุข เจ้า บุญฮักษาเน่อ สาธุ สาธุเจ้า สาธุ สาธุ อยู่ดีมีสุข บุญฮักษา แม่จิรพันธ์ทุกฟังตลอดเนาะ เอา สายต่อไป เจริญปอน ไหว้สาเจ้า อันตี้ไหน แม่อมรติ แม่อมรกา เจ้า ฟังอยู่แล้วแม่ ท่านออกอากาศตี้ไหน ออกอากาศตี้วัดพุทธศรีคีรีแพะเน่อ อ๋อ นั่นน่ะ เขาว่ามันเสียงไกลก็เลย แม่น อยู่ตี้พุทธศรีคีรีแพะเน่อแม่เน่อ อยู่ดีมีสุข บุญฮักษานะแม่เนาะ เจ้า มีเวลาแล้วจะไปเอาหา ได้ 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 สาธุ อยู่ดีมีสุขนะแม่เน่อ เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า แม่อมรศรี ปู้นเหล่าดู่เน่อ มันเหล่าดู่ อำเภอป่าซาง เอ้า เจริญปอน โอ้ ป้าดา สาธุเน่อ ป้าดาเหย ว้าว เวลาหมด หมดเวลา ตับลื้อ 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 ก๋ำลังใจ๋เจ้าท่าน สาธุ อยู่ดีมีสุข บุญฮักษาเน่อ สาธุ เจ้า สาธุ เจ้า เจอกั๋นค่ะ สาธุ สาธุ เจ้า มื้อค่ำปะกั๋นเน่อ สาธุ สาธุ เจ้า แน่นอนค่ะ วันนี้ไม่ไปไหน ไปใช้สิทธิ์อย่างเดียว อ๋อ ใช้สิทธิ์ แต่ลืมไปนะ เขาไปใช้สิทธิ์วันนี้ ดี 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 เจ้า ขายของเนี่ย เจ้า สาธุ บุญฮักษาเน่อ เจ้า บุญฮักษา บุญฮักษา เอา สาธุ เอา สายต่อไป เจริญปอน เดี๋ยวนี้ จากตี้ไหนก่อ จากห้วยไม้เดือ โอ้ ห้วยไม้เดือกะ โอ้ ห้วยไม้เดือกเวียงป่าเป้าเหรอ ก็ห้วยไม้เดือกเวียงป่าเป้านี่ โอชูเทรนเนอร์ติดเน่อ โอชู ตี้เช้าตอนนี้เนี่ย แฮะฮา เรียกโคโคยา จะขนาดกว่าแต่เที่ยงจะนะ ฮู้เตแวกเศร้า เศร้าปุยละโคโคเนอะ แน่ แต่มดแลสะดวกแล้วล่ะ แต่เนี่ยนะ จะขนาดกว่า ห้วยไม้เดือก เสร็จศรัทธาก็น่าเวทบลึกอาจารย์ ห้วยไม้เดือกเนี่ย ก็น่าคือเจ้า เจ้าก็การเนี่ย อ๋อ แม่นน่ะ เนาะ แต่ดูดอกไม้ แต่ศรัทธาห้วยไม้เดือกเดียว แต่ท่านอาจารย์เนี่ย อ๋อ โอชูเลโกกากัว เนาะ แต่มดแลสะ สิยิสาสตา แลว่าเรื่องอย่างนี้เด้อ จริงให้รับพระอยู่ก็ดีเลย แม่พระอยู่เดียว นี่แหละระวังเด้อ โคก็น่ากว่านาทีเนาะ โอชูเคลเนาะ โอเค สาธุอ๋อ ติ โอชูเคล คือบ้าปฏิ ปฏิกันเนี่ย อุทบุคคลเนี่ย โอภเนเนี่ย ก็นาเวจก้าอีกหรือว่าไง แล้ว ใช่ไหมฮะ นั่นเนอะ ใช่ไหม นึกว่าอย่าง เนี่ย ตับบื้อเนาะ ห้วยไม้เดือ ปอ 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 อ้าว สาธุ คงสายสุดท้ายแล้วเนาะ เลยเนาะ บ้านห้วยไม้เดือเนอะ ห้วยไม้เดือ อันนี้คณะศรัทธา เวลาได้หมดลงไปแล้ว ศรัทธาสาธุชนท่านผู้ฟัง หกสายบ่ตันแล้วนะ ศรัทธาย่นเข้ามาหลายสายอยู่ ตี้หลุดไปก็ต้องขออภัยตวย ตี้ฮับบ่ตันก็ต้องขออภัยตวย เดี๋ยวเมื่อค่ำค่อยปบปะกั๋นเวลา 2 ทุ่มเป๋นต้นไปเนาะ รายการธรรมะจากยอดดอยเจ้าวันนี้ เวลาได้หมดลงไปแล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย คือดำเนินหน้าตี้ไปเรื่อยๆ ถูกต๋ามศีลต๋ามธรรม หื้อบุญฮักษาศรัทธาทุกคนมีความสุข มีความสวัสดี มีความเจริญรุ่งเรืองยิ่งๆ ขึ้นไป อายุ วัณโณ